వెల్కమ్ టు పవన్ నేచర్ క్యూర్. మనం పేస్ట్ వాడొచ్చా వాడకూడదా, దీని మీద చాలా అపోహలు ఉన్నాయి. పేస్ట్ వాడితే దానివల్ల వచ్చే అప్రయోజనాలు ఏంటనేది ఈరోజు తెలుసుకోబోతున్నాం. మన నోట్లో గుడ్ బ్యాక్టీరియా అనేది ఎప్పుడు ఫామ్ అయి ఉంటుంది. దాన్ని పేస్ట్ అనేది చంపే ఛాన్సెస్ ఉన్నాయి. ఇంకొకటి, దానివల్ల ఆ పేస్ట్ అనేది మనం మింగితే క్యాన్సర్ వచ్చే ఛాన్సెస్ కూడా ఉన్నాయి. కనుక పేస్ట్ వాడకూడదు అనేది నేను రికమెండ్ చేస్తాను. ఇంకొకటి, పేస్ట్ మీద కూడా జస్ట్ పీ సైజే వాడాలి అని కూడా వెనకాల డిస్క్రిప్షన్లో ఉంటుంది. అది ఎవరు చదవట్లేదు. జస్ట్ ఒకసారి దాన్ని కూడా రిఫర్ చేసి వాడండి. ఇంకొకటి, పేస్ట్ కంటే కూడా పురాతన పద్ధతిలో వేప పుల్ల, గానుగ పుల్ల, ఉత్తరేణి పుల్ల ఇవన్నీ వాడితే మనకి పళ్ళు గట్టిపడి గుడ్ బ్యాక్టీరియా చనిపోకుండా మనకి ఏదైనా చిన్న చిన్న నోటి క్యాన్సర్ కానీ నోటికి సంబంధించిన వ్యాధులు ఏదైనా వచ్చినా కూడా తగ్గించుకునే ఛాన్సెస్ అయితే ఉన్నాయి. థ్యాంక్ యూ.